ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހި ރާއްޖެ ސަލާމަތް ކުރެއްވުމަށްޓަކާ ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދަކީ ދިވެހި ތާރީޚުން ފާހަގަކޮށްލެވޭ ރަން ސޮފްހާތަކުން ލިޔެފައިވާ ހާދިސާއެއް. މި ހާދިސާއިން ހާމަވާ އެންމެ މުހިއްމު ކަމަކީ، ގައުމުގެ ހައްގުގަ ދިވެހީންގެ ދެމިތިބުމަށްޓަކާ ހުރިހާ ދިވެހިން އަބަދުމެ ތައްޔާރަށް ތިބެންޖެހޭކަން. ދިވެހިންނަކީ މުސްލިމުން ކަމަށް ވީހިނދު، ދިވެހިންގެ މިކަހަލަ ހުރިހާ ކަމެއްގައިވެސް އެންމެ ބޮޑަށް އިސްކުރަން ޖެހޭ ކަމަކީ މުސްލިމުންގެ އިސްލާމީ އިއުތިގާދު. މި ހަނގުރާމައިން ވެސް ފާހަގަވެގެން ދަނީ މި އިއުތިގާދު ދެމެހެއްޓެވިތަން. ހަނގުރާމަޔަށް އަޒުމް ކަނޑައަޅުއްވާ ކަނދުވަލު މިސްކިތުގަ ބޮޑުތަކުރުފާނު އެ ކުރެއްވި ދުޢާގެ މަތީގަ ﷲ ގެ ޙަޟްރަތުން މަދަދަށް އެދި އެ ހޭދަ ކުރެއްވި މުއްދަތުގަ އެ އިއުތިގާދުގަ ދެމިހުރި ހުރުން އެއީވެސް މި ޖިހާދުން ފާހަގަކޮށްލެވޭ ކަމެއް. ހަމަ އެހެންމެ، ވައުދަށް ހުރުމަތްތެރިކޮށް ހިތުމުގެ މުހިއްމު ރީތި ސިފަ މި ޖިހާދުގެ ތެރެއިން ފާހަގަކުރެވުނު. އެގޮތުން ކަޅުއޮށްފުންމީގެ ރިޔާ ކޮންމެ ދެ ހަފްތާއަކުން އެއްފަހަރު ދެއްވުމަށް ވައުދުވި ވައުދުވުން މަރޮށީ ރާވެރިބޭ އެ ފުއްދެވި ފުއްދެވުމަކީ އޭގެ މިސާލެއް. ގައުމަށް ކުރިމަތިވާ މިފަދަ ނުރައްކާތެރި ހާލަތްތަކުގަ އަބަދުވެސް ގައުމުގެ ހައްގުގަ ޒުވާނުން ނުކުންނަކަމީ ތާރީޚުން އެނގެން އޮތް ހެއްކެއް. މި ޖިހާދުން ވެސް ފާހަގަވެގެން ދަނީ ބޮޑުތަކުރުފާނު އެތަކުރުފާނުގެ ޒުވާން ދުވަސްވަރު ގައުމުގެ ހައްގުގަ ދިވެހީންގެ ދެމިތިބުން ކަށަވަރު ކުރެއްވުމަށްޓަކާ ގުރުބާން ވެވަޑައިގެންނެވިކަން. މިއަދުގެ ޖީލު، ޒުވާން ޖީލުން ހާސިލް ކުރަންޖެހޭ އިބްރަތަކީ، މިކަމުން ލިބިދޭންޖެހޭ ފިލާވަޅަކީ، އަޅުގަނޑުމެން ދިވެހީންގެ ދެމިތިބުމަށްޓަކާ ހުރިހާ ޒުވާނުން ވެސް ގައުމާ ހަވާލުވާން ވެއްޖެކަން. މި ފަޚުރުވެރި ގައުމީ ދުވަހު އަޅުގަނޑުގެ އިލްތިމާސަކީ ދިވެހިންގެ ދެމިތިބުން ކަށަވަރު ކުރުމަށްޓަކާ ޒުވާނުން ކުރިމަތިލާ، ޒުވާނުން އެމަގުގަ މަސައްކަތް ކުރަމުން ގެންދިޔުން.